시리얼 냄새가 나요. 근데 추워가지고 약간 딱딱해요. 약간 좀 계속 주물러야 부러질 것 같은데. 지금 제가 살고 있는 데가 겨울이어가지고 특히 오늘 엄청 추웠거든요. 요 며칠 새 진짜 추워가지고 꽤 약간 기분 좋은 그런 촉감. 우주선 모양으로 반짝이도 같이 넣어주긴 했는데 개인적으로 반짝이 이런 거 넣고 싶지가 않아서 그냥 쿨하게 안 넣는 걸로 하겠습니다. 이거는 그 약간
소리가 나긴 하네. 어느 순간 약간 중독돼서 말없이 계속 만지고 있었어. 근데 여기 모래 떨어지고 지금 장난 아니거든요. 약간 내 마음이 너무 아플라 그래. 아 이게 뭐야. 너네 다 꼈어. 뭐야 이게? 이것도 약간 슬라임인가? 이게 다 뿌려야 되나? 어쨌든 한번 열어봅시다. 이것도 그냥 노란 슬라임. 대박 깜짝아. 뭐야 이거는? 이건 어떤 용도지 이거는? 일단 옆에 둘게요. 진짜 조금만. 나 더러워지면 다 몰라. 이것도 약간 지금 날씨 때문에 살짝 얼은 것 같아서 됐어. 일단 아무튼 나는 다시 들어가도록 하렴. 궁금해가지고 꼭 사고 싶었거든요. 비누래요. 궁금했어요. 인스타에서 보고. 향은 약간 살짝 약간 그 쾌남 느낌이 나는 그런 비누향. 생각보다 막 그런 우리가 생각하는 노브 비누 아니면은 막 그런 좀 되게 뽀송뽀송한 그런 비누 말고 쾌남처럼 약간 시원한 비누 향이 나네. 아 이거 만지기 전에 또 같이 세트로 온 게 일단 이거는 별 느낌 없어요. 재밌다 그래도. 약간 저 같은 슬라임 초보는 만지기 어려운 것 같아요. 이게 나는 그냥 쪼물딱쪼물딱 거리면서 돌면 되는 건 줄 알았지. 근데 몇 개도 아니지. 진짜 개 많이 샀지 저번부터. 10개 가까이 사가지고 하나씩 만져보니까 이게 막 그 초보 뭐 중간 그 다음에 약간 어드밴스드라 해가지고 고급? 그래 고급 초중 중급 고급 이렇게 해가지고 단계가 있더라고요. 그래서 내가 아니 단계가 왜 필요할까 이렇게 생각했거든요. 뭔가 의미는 있겠지라고 하면서도 이해가 막 안 됐는데 뭔지 알겠어.
하는 기분이에요. 근데 그거 치고는 재밌는 느낌이 진짜 재밌어요. 약간 손에 지압하는 것 같아. 제가 말을 하면서 찍었다 보니까 그 만지기만 하는 영상을 따로 찍을 건데 그때는 제발 부디 덜 딱딱하기를. 너무 탄성이 없어가지고 조금 발이 아파요. 넌 그냥 가라. 보셨나요, 여러분? 저의 슬라임 깡은 여기까지입니다. 근데 제가 여기까지만 사고 약간 살짝 현타가 온 거예요. 여기에 진짜 돈을 얼마를 퍼부은 거냐 이러면서. 그래서 한번 2번까지 사니까 이제 질린다 안 사야겠다 이랬는데 그저께 여기서 또 인스타 게시를 올렸는데 이번 주 금요일 날에 재입고되는 물건 중에 제가 또 사고 싶은 물건이 또 올라온 거예요. 슬라임이. 그래서 아니 미쳤나봐 이러면서 그래서 약간 살짝 고민 중이에요. 또 사게 될지. 만약 사게 된다면 영상으로 여러분도 알게 되시겠죠? 어쨌든 좀 약간 노잼이긴 하지만 저는 조금 재밌었던 저의 슬라임 또 후기 봐주셔서 감사합니다. 그러면 또 다른